이건 뭐 돼지고기의 에르메스죠. 이 김치는 그 충주 사과로 발효를 해갖고 새콤달콤하고 청겹살 기가 막힙니다. 소스도 맛있고 일단은 이 돌팔에서 구워 먹는 게 이게 매력입니다. 이 묵밥도 시원하게 먹을 수 있고요. 아, 이 클래스가 다릅니다. 여기에 다 넣고 볶음밥, 치즈, 그리고 짜파게티. 아, 짜파게티 미쳤습니다. 고기 먹고 뭐다? 탄수화물, 탄수화물의 끝판왕 짜게치. 여기에 명란국으로 깔끔하게